안녕하세요. 효닝입니다. 오늘 먹을 음식은 불닭볶음면 위에 콘치즈 올릴 거고요. 블랙라벨 치킨, 간양념 블랙라벨 치킨, 체다 치즈 소스, 피클입니다. 맛있게 잘 먹겠습니다. 여기 콘치즈 녹여왔어요. 어우 뜨거워. coins.. 콘치즈 먼저 먹어볼게요. 치즈 치즈 콘치즈가 달콤해서 하나도 안 매워요 모짜렐라 워낙 소스 매콤달콤달콤 너무 맛있어요 밥 그거 잘 안 먹으면 좋겠다는 주먹끄럽게 에잇 꿀맛 존맛 밥 바삭한 고춧가루 오이 오이 고춧가루 고춧가루 이 깍 고추 한참 고추 고추 매콤달콤달콤 오징어 처음 먹어봅까스 치즈 초콜릿 뿌쩡 치즈 너무 맛있다 콘치즈가 진짜 맛있어요. 콘치즈 진짜 맛있어요. 초콜릿을 좋아하는 치즈 저의 치즈는 너무 맛있어요. 치즈가 너무 잘 어울렸어요. 치즈가 더 맛있어요. 치즈가 더 맛있더라구요. 치즈가 더 좋았어요. 치즈가 더 맛있게 먹어요. 치즈가 더 맛있어요. 치즈가 더 맛있었어요. 매콤해요 고춧가루 맵네요 맵네요 とりあえず とりあえず よく食べても美味しい 持ち帰る とりあえず とりあえず 저녁밥 주고 올게요 닭 다리살이라서 엄청 부드러워요 닭 다리살이 나요 닭 다리살을 구워줍니다 고소한 고춧가루 매콤하고 맛있어요 너무 맛있어 여태에 다시마 매콤달콤달콤 치킨 치킨 전복 맛있게 잘 먹었습니다 안녕